హాయ్ ఫ్రెండ్స్, మీకు తెలుసా? బోడి కొండను తవ్వి నీళ్లు తెస్తానంటున్నావు, పిచ్చోడివే నువ్వు అని నవ్వుకున్నారు అతని చూసిన వాళ్ళు. ఈ కూలీవాడికి భూస్వామి కావాలని ఎంత కోరికో అని కుళ్ళుకున్నారు కొందరు. కానీ మహాలింగ నాయక్ అవేవీ పట్టించుకోలేదు. ఒంటి చేత్తో పర్వతాన్ని తొలచి 7 సొరంగాలు తవ్వాడు. అతని పట్టుదలకి కొండ కూడా తల వంచి నీళ్ళివ్వక తప్పలేదు. ప్రకృతితో అతను చేసిన ఆ పోరాటానికి మెచ్చే ఇటీవల కేంద్ర ప్రభుత్వం పద్మశ్రీ అవార్డుని ప్రకటించింది. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ కూడా చేయండి. ప్లీజ్ సబ్స్క్రైబ్.